इजाजत दे जहां भी हो तेरी खुशी ले आऊंगा। कोई जगह ना पता जहां न तू हो दिखा, तेरे नाम से शुरू है हर दुआ। तेरे नाम से नाम जुड़ा के, तेरी राह में शाम सजा के, रब तुझको मान लिया जो तेरे संग इश्क हुआ। वो तेरे नाम से नाम जुड़ा के, तेरी राह में शाम सजा के, रब तुझको मान लिया जो तेरे संग इश्क हुआ। আপা ਲਾਊਡ ਸਪੀਕਰ ਤੇ ਮਾਂਡੋਨਾ ਵੱਜਦੀ ਉਹ ਲਾਈਕੇ ਵਰਜ਼ਨ ਇੱਥੇ ਉੱਥੇ ਕਹਿੰਦੇ ਰਫੈਲ ਕਰਤੇ ਕਬੂਤਰ ਵਰਗੀ ਉਹ ਮੇਮਾ ਫਿਰਦੀ ਕੁੱਟਰ ਕਰਦੇ ਗੁਲਾਬੀ ਸ਼ੇਡ ਦਾ ਰੰਗ ਹੈ ਫਿਰੰਗੀ ਰੱਖੀ ਤੂੰ ਸਾਂਭ ਕੇ ਆ ਸਾਨੂੰ ਤੇ ਲੱਗਦਾ 100 ਸਾਲ ਤੋਂ ਚੰਗੀ ਜਗ੍ਹਾ ਕੋਈ ਨਹੀਂ ਹੈ ਵਧੀਆ ਤੂੰ ਘੰਟੀ ਬਿਗ ਬੈਨ ਦੀ ਪੂਰਾ ਲੰਡਨ ਠੁਮਕਦਾ ਉਹ ਜਦੋਂ ਨੱਚੇ ਭੈਣ ਦੀ ਪੂਰਾ ਲੰਡਨ ਠੁਮਕਦਾ ਤੂੰ ਘੰਟੀ ਬਿਗ এই যে এইসব সব নাটক বন্ধ করো তো এবার। এই যে এই মেয়েটা, চলো ওইদিকে চলো। দিদি এই লিটল বেবি না কিছু একটা আড়াল করার চেষ্টা করছে। কি আড়াল করার চেষ্টা করছে সেটা এক্ষুনি সামনে চলে আসবে। তুই আয় আমার সাথে, আয় চল। আচ্ছা অনেক তো নাচ গান হলো, আর সময় নষ্ট না করে মাসিমা মাসিমা কোথায় গেলেন? আচ্ছা এবারে হারটা আপনার ছেলের মুখে পরিয়ে দিন, আশীর্বাদটা করুন। কই কই আমার বৌমা কই? এই তো এদিকে এই যে দেখে শুনুন শুনুন শুনুন, বলছি কি আপনাদের পার্টি তো এই নিয়মের জন্য দেখতেই পাচ্ছি না যে এই দামি হীরের হারটা পরে কেমন লাগছে। সেই ব্যবস্থা আমি করে দিচ্ছি, দেখি একটু। এই তো দেখো তো কেমন লাগছে তোমায়। দিদি শুভ বিবাহ মহাসপ্তাহ 23 থেকে 29 ডিসেম্বর রাত 9টায় স্টার জলসায় ও ডিজনি প্লাস হটস্টারে।